హాయ్ హలో నమస్తే వెల్కమ్ టు చెన్నపట్నం పట్టుచీరంగడి. ఈరోజు మనం చెన్నపట్నం పట్టుచీరంగడిలో మంగళగిరి ఒక వెరైటీ చూద్దాం. ఇది వచ్చి పట్టు ప్యూర్ వస్తుంది, మంగళగిరి పట్టు. దాంట్లోనే వల్లి ప్రింట్ మొత్తం అంతా కూడా మీకు బార్డర్ వచ్చి ఏంటంటే కంచి బార్డర్ వచ్చింది, నీట్గా గ్రాండ్గా ఉంటుంది. పైన వచ్చేసి మీకు 1 ఇంచ్ బార్డర్ వస్తుంది. పళ్ళు ఏంటంటే లైన్స్ కాన్సెప్ట్. మంగళగిరి ఇదనే కాదు, ఏ చీర చూసినా పళ్ళు బేసిక్ అయితే లైన్స్ వస్తుంది. బాడీ అంతా కూడా కంప్లీట్ వల్లి ప్రింట్ వస్తుంది అనమాట. ఇందులో కూడా కలర్స్ అవైలబుల్గా ఉన్నాయి. ఇది ఒక కలర్ వస్తుంది దీంట్లోని. దాంట్లోనే ఈక్వల్ బార్డర్ కాంబినేషన్, బార్డర్ చేంజ్లోని ఇది ఒకటి వల్లి ప్రింట్లోనే కలర్ డిఫరెంట్గా ఉందన్నమాట. దాంట్లో జంగిల్ థీమ్ కూడా వస్తుంది అన్నమాట. ఇది సేమ్ కాన్సెప్టే. పైన వచ్చి చిన్న బార్డర్ వస్తుంది, కింద పెద్ద బార్డర్ వస్తుంది. బాడీ అంతా కూడా కాన్సెప్ట్ మీకు జంగిల్ థీమ్ వచ్చేస్తుంది. బాడీ అంతా కాన్సెప్ట్ ఇది. పళ్ళు వచ్చినప్పుడు మీకు లైన్స్ పళ్ళు కూడా వస్తుంది. దీంట్లో రెండే కాదు, ఇంకా ఫ్లోరల్ డిజైన్స్ చాలా డిజైన్స్ అనేది స్టోర్లో అవైలబుల్గా ఉన్నాయి. ఇవి మీకు నచ్చినట్టయితే స్క్రీన్ నెంబర్ కాంటాక్ట్ చేయండి. అలాగే స్టోర్ కూడా విజిట్ చేయండి. మా స్టోర్ వచ్చి చెన్నపట్నం పట్టుచీరంగడి, ప్రగతి నగర్, కూకట్పల్లి.